안녕하세요. 오늘은 혁신적인 BLDC 모터로 무장한 유닉스 디오 드라이기를 소개해 드릴게요. 10만 RPM의 강력한 BLDC 모터 덕분에 정말 빠르게 머리를 말릴 수 있는데요. 신기하게도 소음은 확 줄여서 귀가 정말 편안하답니다. 3가지 바람 모드와 4단계 온도 조절은 물론 냉풍, 온풍, 자동 전환 기능까지 있어서 원하는 스타일을 연출하기 딱 좋아요. 게다가 무게까지 가벼워서 손목 부담 없이 사용할 수 있고 깔끔하고 고급스러운 디자인은 인테리어 효과까지 더해준답니다. 실제로 사용해 보신 분들의 이야기를 들어볼까요? 기존 드라이기랑 비교했을 때 바람 세기가 정말 강력한데도 소음은 훨씬 줄었다고 해요. 머리숱이 많은 분들도 반으로 줄어든 건조 시간 덕분에 만족하셨고요. 쿨샷 기능과 가벼운 무게감은 스타일링과 사용 편의성을 높여주었죠. 남편분이 선물해 주신 분은 아침마다 머리 말리는 시간이 절반으로 줄어 너무 좋다고 하시네요. 바람세기 조절과 모발 손상 걱정 없는 점, 그리고 아이가 잠든 밤에도 사용할 수 있는 저소음 설계까지. 디자인도 심플해서 어디에나 잘 어울린답니다.